नोआ उर्दू चेक को लिया नोए इन जहाँ सब कदी नोआ उर्दू चेक को लिया पटकाल उकुड़ो करे नाम दबिन इन नाम की इन गान नुगु इन ए मनाई को एम चिक का डाच नु को नहीं आर दिए ए जे हाथी को नोडे हेज लेना को हाथी नोई हाथी या iya noy inya jangla khona ho marang tore लाल छतु कोई लाल छतु ए देखो लाल छतु ए खाओ जाए আমি জানি না তুলে নে কেন মা বললো না সাত ছাতু নয় এই যে আমি কুড়িয়েছি লাল না কিছু হবে না আমিও জানি না তুমি সাদা ছাতুগুলো কুড়িয়েছো আমি তো লাল ওই যে ওখানে পেয়েছে ওখানে আছে झोतो हर छातुक को हालांग दा पुटको को हालांग को और इन तो नई निया सब काते गई तिंगु गुना और झोतो हर नियाला चुरे को कोय ओकरे मेना को तार माने हम उन गाड़ी दो नेले कोम तो बुरे हम बाकी हटा को कना ओना छतु चले छतु कांचो हानी हंतेरे दीदी मिनेया इन किसेनो कना नय हाथी को जंगल ना छाप और हला से मांधेर को हेलिना इनो बीर मध्य रेगे ओका सेट को च मेना को देखिए जी तेरे मैंने चला लेंगे पेछो दीदी पेछो কত পেলে তাই ভাই বলছে অনেকগুলো কুড়িয়েছো এই দেখো আমি কি ছাতু পেয়েছি এগুলো খাওয়া যাবে কোকোমা বললো তো হ্যাঁ এগুলো খাওয়া যাবে কিন্তু আমি খাই না এটা অনেকটা আদা গাছের মতো দেখতে এটা রেখে দাও না ধরে ঘুরছি তখন দেখে কেউ নিচ্ছে না আমার এই ছাতুগুলো না এগুলো কেউ খায় না কোকোমা বললো তো এটা কি ছাতু কোকোমা নিজেই কুড়িয়ে দিয়েছে আমাকে যে পাটকাল উঠছে চেকলে দাও পাটকা এইখানে পেয়েছিল নাকি এইখানে মা না বুঝতে পারেনি মা অনেকগুলো পেয়েছিল বলে সেই দিকে আমি যাই গিয়ে এখন কোকোমা দেখালো তারপরে বুঝতে পারলো বেশি ভিতরের দিকে যেও না অত ছাতুর দিকে মন বসিয়ে দিও না যে সামনে কি আছে সেটাও দেখতে পাবে না আচ্ছা বৃষ্টি পড়ছে হ্যাঁ ডান্ডা হাসু বেল্ট বাঁধো কদা তাহলে বাঁধা শুনিও